คือมามืดคือลือคือลือแท้อันนี้ ตะเว็นกำลังสิโผล่ เบิ่งท้องฟ้าพี่น้องเอ้ย ช่วงเช้าๆ เห็ดออก เห็ดออก อรุณสวัสดิ์ยามเช้าจ้าพี่น้อง สบายดีเบิดสู่คู่สู่คนเด้อจ้า สบายดีตอนเช้าๆ กับอากาศสดชื่น สดชื่น มื้อนี้พี่น้อง ลมเย็นๆ อากาศหนาวกำลังสิมาแล้ว ยินดีต้อนรับสู่ช่องแม่น้องบอยคือเก่าคือเดิมจ้า ลงมาซอยลุงพรมัดข้าวแต่เช้าๆ จ้าพี่น้อง มื้อนี้ เร่งมือ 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 เพิ่นสิปล่อยงัวมายำแล้ว แต่ตอนนี้หมาน้อยข่อยยำพุ้น เฮ้ย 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 เออ มาแม่ เฮ็ดหยังน่ะ หุ่นมีเบิดเลยน่ะ หมาจอกก็กินงัวเพิ่นมื้อเช้านี่ เออ มีหมาจอก เออ จักมันมาแต่ไสมื้อเช้านี่ มาเลยนี่ โอ้ย หมอกระท้วง เอ อ แน่ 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 พี่น้องเบิ่ง เบิ่งซอยข่อยนะ ข่อยเว้าอยู่เดี๋ยวนี้ว่างัวสิมายำ มันมาแล้วจ้า เออ มาแล้วจ้า มาแล้วจ้า บักน้องชายข่อยเองล่ะ บ่แม่นผู้อื่นดอก เมื่อวานก็ยำไปแล้วรอบหนึ่ง แซดฮ้ายกันอยู่แต่วานนี่ เอาไปผูกไกลๆ ก่อน มันบ่ได้ม่วนเด้อ งัวเตะพ่อนเข่าแล้วมามัดนี่เด้อ เออ มาลุยพี่น้องลุย ไฮ่ที่สอง ไฮ่ที่สองจ้ะ เมื่อวานได้ไฮ่หนึ่ง มื้อนี้ไฮ่ที่สอง แล้วกะไฮ่ที่สามนี่พี่น้อง มื้อนี้คือสิบ่เสร็จดอก เพราะว่ามันสิมัดได้บ่ล่ะนี่ ยังเขียวอุ่มชุ่มอยู่นี่ น้องบิ๊กกับพ่อตัดเมื่อวานนี่ ต้องใช้สิได้เป็นมื้ออื่นพุ้นแหละจั่งค่อยมัด เอามื้อนี้ให้เสร็จ ไฮ่นี่แหละกะสิขนขึ้นลานเนาะ ช่วงบ่าย คือสิพอดีอยู่ดอก เนาะพี่น้อง มาเอาใจซอยป้าบัวกับลุงพรอีกหนึ่งวันเด้อจ้าเด้อ มานั่งเบิ่งนั่งชมให้เด้อจ้าเด้อ พอมีกำลังใจ สู่เวียกสู่งานพี่น้องจ๋า มา ป้าบัวบ่เว้าหลายใหญ่ห่างละ ขนาดบ่เว้าหลายได้นี่ ลุงพรบอกเห็นหมาจอก อ้าว หมาจอกคือมีละบ้านป้าบัวบ้านนี้ หมาจิ้งจอก มันแตกตื่นมาแต่ทางอื่นได้นี่เนาะ โอ้ เพิ่นอยากมากัดหมาลุงพรว่าซั่น เว้าเป็นตาย้าน แล่นจนคิดชีวิตอีกแล้ว ก็เว้าเป็นตาย้าน แต่ว่าบาดป้าบัวสิบ่กล้าไปป่าคนเดียวแล้วพี่น้อง แล่นชัดลงไปทางหน้าเขาประแสงปุ๊บ อ้าว ทักทาย สวัสดีพี่น้อง ตอนเช้าๆ กับอากาศมึงแน่พี่น้อง ท้องฟ้าสวยงามอีหลีมื้อนี้มึงแน่ ตะเว็นกำลังสิขึ้นเนาะ มา ลุยพี่น้องลุย จวดลุงพรจวด มะข้าวโพดเนาะ ป้าบัวเห็นฮูหนึ่งงามงาม จักว่าเป็นกบบ่จักเบิ่ง ไปเอาเสียมก่อน ถือเสียมลงมานำอยู่พี่น้อง มื้อนี้ถือเสียมมานำ เอาข้าวไปหาเห็ด นายจักสอบเฮ้ย ไปเฮ็ดนาเมียนะ โอ้ ต่อตัวแล้วก็แล้วแล้วคัน ได้ โอ้ ได้ลูกเดียวนะ โอ้ ต่อจิกมันอยู่ในไข่วะ ตอนบ่เฮ็ดนาให้ใหญ่คือบ่เห็น จะได้มาหาก้นของเลยนี่ หาบไง ของหมอกล้านะแถวหนองนะ โอ้ เพิ่นเฮ็ดให้ใหญ่ เป็นไฮ่เดียวนะ โอ้ ทำสิเอาเข้าแล้วกะ ปวด ไปโลดเฮ็ดอ้อม ไปเลยเฮ็ดโค้ง ไปเลยกะ แถวมุงน้ำเยียบเลยนะ ห้วย หมานี่ ไล่หนู ซอยมันยังมาย่างเลาะเตะบอลเข่า ไล่หนูน้อยเมื่อกี้นี่แหละน่ะ มันแนวใดเดี๋ยวนี้ ฮะ บ่ซอยก็พากันนอนอยู่ติ พากันย่างเลาะเตะอยู่ น้ำนี่ปีกใหญ่ไถใส่แล้ว แล้วก็ชอบเขา โอ้ หูอีปูหลายขนาดพี่น้อง น้องชายมาซอยพี่น้อง เอาแล้ว ยอดแล้วปีนี้นะ ตึงแล้ว แล้วติ๊กเลยเปล่า เมื่อกี้ใช่ปะ โอ้ย ขาดชัก นั่นแหละ ข้อยเห็นเมื่อกี้ลงนี่แหละ ขาด เฮ็ดเอาซ้ำหนึ่งนะ ติ่งกับบ่ใหญ่ก็ได้นะ โอ้ มันออกเลยว่ะ มันบ่แพ้แฮงเจ้าของ มันทนตรง เฮาเคยมัดมัดใหญ่แหละ ใช่ไหม มัดอยู่เจ้าของ มัดใหญ่ไปไว้นี่แหละเนาะ อ๋อ ฝนตกเมื่อกี้นี่นะ มันออก อ๋อ ปุ๊บเนาะ บ่ทันได้เขา ยังว่าจักหน่อยปูน เขาออก แนวเบิดแนวนี้เนาะ ลมพัดแนวนี้เนี่ย ห้วย เพิ่นบ่มีหมู่อยู่กับเขางูแล้วบัด โอ้ งูงามขนาดนี้ว่าแม่น บ่แม่นเจ้า ไปช็อตเมื่อคืนนะ อยู่ในห้องไฟใหญ่ กบสองตัวนึกว่ามันถือเบ็ดทีแรกบ่ได้ บ่ถือเบ็ด อยู่ในไส ไฟใหญ่ ออกไปช็อต บัดไล่ช็อตลงไป มันบ่เห็นเขาหู มันแล่น บ่ได้ในจังหวะห้อย ว่าอยู่ หลายบ่ หลายอยู่เขามี ห้อยไหน เอาในเงาไม้นะห้อย เงาเดียวนะพ่อ อุ้ยว้าว มันจะเข้าอันนั่นเลยนะ มันเข้ากับเนี่ย คล้ายๆ คือมันจะเข้ากับนี่ ช้อนนี่กินตรง หอยจูบนะ หลายบ่ได้เป็นโลพุก ห้อย ฮอดแล้วมันอยากนั่น หน่วยใหญ่อยู่ เนี่ย มาไกลเลย คอยมาแล่นกับเขาอยู่พู้นแล้วครับ ผมมือใหม่ไปเอาให้ เออ มาไกลเลยนะ พอเขามาได้หนึ่งคนกินอ้อม อ้อม เอาแค่หลายๆ เลยเอาโต๊ะ เออ มาแล้ว เอาไปเอา มันน้ำแห้ง มันจะเข้ากับแล้วน้ำแห้ง เออ มันจะคือ มันจะเข้ากับแล้ว มันเข้ากับไว้น้ำแห้ง โอ้ย เขียดบ่ทันมัน จะว่ากอบเอา กอบเอาในบนเงาไม้นะ มันจะเข้ากับแล้ว ซ้อนอยู่ในตรงเข้ากับตัว นี่เฮ้ย ต่อจิกง่ายหนึ่งในนี่ โอ้ เจ็บก้นนะ ห้า บ่รู้จังได๋ ไอ้หรือว่ากูเหรอเนี่ย ห้า เดี๋ยวก่อน ผมเช็ดของว่านก่อน ผม เจ้าแนนเดียวนะนี่ เนี่ยผมจะจอก ห่วย เขารถนะเจ้า แต่ว่าเที่ยวสุดท้ายไปล็อกเช็คหนึ่งไว้ มันน้อย มันดี มันดี ตอบเขาชน โอ๊ย ปู่ เขาตาบช่วงน่ะมากแตกเด้อ เอาตอกนี่คือทิ่มมันนี่นะ เสี่ยวคอยนี้ละทิ่ม เสี่ยวบ่ ผู้ใดปลูกก็ไปปิ้งก็บัดสิแล้ว คักๆ ปูนี่งามขนาด ฮะ ว่าตอกมันจะเอาหรือเปล่า ยังไงก็เหลือแหละ ทีแรกแต่เช้าพี่น้อง น้องชายมาซอยพี่น้อง ป้าบัวสิขุดเอาอีปูมาแล้วก่อน ขึ้นไปปิ้งกินตอนเช้า ปลูกไปเอาพุ่นนี่แหละ ไล่หนูนะ อย่าไม่ชัวร์ ให้มันแม่เฮ้ย มันบ่ได้ไปต่อมัดได้นะ มันมุ่นมันพอเข้านะ สองแม่ลูกมันน่ะ เอาไหม ดิก ดุกดิก มึงบ่ได้จักเลยเนาะ ดุกดิกเนาะ มันเข้านะ คือว่าไว้แท้ ๆ พาลูกเฮ็ดไปทั่วทีปเลยเด้ นางงามข่อยนี่ มัดก่อนพี่น้อง มัดใส่มันนั่นๆ ก่อน นี่ ใกล้สิแล้วเลยละนะ น้องมาซอย ให้น้องบิ๊กเปิดห้านอยู่เทิงเฮือนพี่น้อง ป้าบัวลงมาซอยลุงพร ช่วยๆ จากจะให้เพิ่นลงมา ช่วงเช้าๆ ให้เพิ่นขายเครื่องอยู่หั่นก่อน ใช่ มันเป็นตะปูเบิด เป็นตะแม่เบิด เรามันบ่ขายตัวนั้นเราอะ หนูขาว อิหยัง หนู โอ้ เราเลี้ยงไว้ใน โอ้ย งามท้องฟ้าอันนี้เด้ ตัวเธอคือสิเป็นตัวแม่เพิ่นเนี่ยเรา งามท้องฟ้า ว่าหนูขาวที่หักแล้วเนี่ยต้องเป็นตัวแม่นะเนาะ เมื่อนั้นนะเขาพูดเนี่ย สิเคิ่งไฮ่แล้วเด้พี่น้อง ทางตรงนะเขาว่าได้แต่ลูกมันเขาอะ สามคนลุยกัน ป้าบัวบ่ได้ถ่ายให้เบิ่ง ลุยมัด อ๋อ อยู่ในโพนหันนะ ตอนมัด นี่ สิเคิ่งแล้ว แต่ลูกมันเห็นแต่ลูก โอ้ย เห็นกันแต่แม่มันตก จะครึ่ง พญามันเท่าเห็นแม่มันกวาด จะไปครึ่งแล้วจ้ะ ลงเกลือนเนาะ โอ้ย มันฉลาดคืออย่างนี้ ปล้นทุบไปเลย กวาดทุบไปยามเวลามันนะ เหลือแต่นี่ไป ลูกได้ ก็เอาบ่ลูกมัน ใส่เติมมันตาย นี่ แต่เป็นงูบ้านเฮา งูเฮือนบุกเนี่ย เออ